又有一支34毫米嘅全新楼，就系御林发展商，系永裕国际，位于窝打老道93号，单栋式嘅项目，提供56个单位，楼底就3.5米，1层3梯5房，啱啱开咗示范单位俾人睇，我哋上去睇啊！嗰边就大厦入口，754尺嘅3房套。个厅好靓仔啦，一个入木位，咁呢边可以做个鞋柜，呢间饭厅，饭厅柜有啲镜，有 sofa 电视，行前少少露台，哇！然后呢边就厨房，长型嘅，咁一组 L 型嘅厨柜啦。这个厨房应该是看过这么多的单位最靓，同埋佢有一扇大窗。呢扇大窗最主要是5,800东北位，这个就是1,200啦。下面就是学校啦，好出名的学校。然后呢边就是工人套房，连埋个浴室。最主要工人房那边有窗啦，不过好窄身，挥砖就撞到啦，所以。工人要矮少啲，佢呢个仲有个壁霸，又顺住啲路，下次睡房好正，另一间睡房啦，呢边就主人浴室，有窗嘅，转过嚟又主人房。几阔嘅，咁可以做衣柜，然后化妆台、书台，有个侧窗可以做对流，有呢度仲有一个细露台，除咗企出去吹下风，其余用处唔大嘅。今日嘅节目就系咁多，我系Louis，我哋下期见，拜拜。